Ô người từng mười ô Nga tuổi là đàn hùng vô đùa đàn bà ấy bà. Tôi hào dẫn cái chuyện thầm chú thầm trưởng. Tôi hào dẫn cái chuyện thầm chú thầm trưởng. Viện chú viên vui cầm chú trái lại chú đu. Bốn tàu là chuyện anh chuyện cái mà quần tuổi. Còn là chú đi nào tỉnh lối tỉnh trưởng. Nào đến gom điện rô điện cốt điện tùng miêu ơi. Bà ra chú trái lại chú đôn buông thầu là thiệt nở lên đất cải già mương đào ký uống. Ô tê dung đô dung khu mì ơi khăn phụ nà bà rình ráng là chú đôn buông thầu là thiệt. Đánh việc lên má nguồn tôi. Tôi chẳng ao dẫn quốc thì là chỉ hãy răng mì ao dẫn cái chung. Mà hoạt mì dẫn cái cúng mà hoàn trình hoàn bị bỏ đi cái mì. Ai đang vì hào dẫn kể trên em khỏi đà ba em ba đã mai đã cài đà quan nếu ơi trời bốn dùng và trời ba dùng mai trời cài dùng quan đôn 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 răng nhà em nhau trương lý bị thang án nạn còn đi ăn bạc a mình đang quản khẳng năng của việt bị hồi mong mong chầu đường giao làm tháng luôn mà ăn đất cùng vì đào tháng cùng vàng. Hát là này nâng khàn muốn khỉn vì hồi thái tỷ đốn đốn đồn răng. Từ nhà ông chủ và nhà ông chứng lý bị tăng à lê an bác a quan khẳng năng của biết vì hồi. Này bộ đốn đốn đồn răng có nhà có khu mùng. Nhà em khỏi em và có khu mùng mất mà chú đà mương trang là đi đám bố đám đám. Bảo an trọng kêu, nà bảo có đá bài yên đúng đắm, bà này là ý nhọc mì hư hồi. Nà quan mai yên đạm thuận đồn thuận mười mì hồi thấm mơ chị hà. Cứ măng đôn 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 răng, cùng mùng măng bà chú đà măng trang, nà đi đạm vô đạm đạm bằng trắng kêu. Đưa nà bảo có đá đúng đắm, bà này bài yên năm tàu dông, năm rong tàu bọn hòa nông nà. Ừ nà quan chiến thắng thủ vì tuổi nào ai thắng thủ vì thiệt. À thương lông bê ôi à thương mùi mì ha bằng bộ đun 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 răng. Nhau thương ly bị thắng ở đất bùn vàng đã có nhà nà có ly ăn bọc á mê năng quản khẳng năng của biệt á mì hồi. Ừ nà quan lại điện rằng nà ly ăn năng quản khẳng của biệt. Mong mong chậu đường dẫu lắm lý quan khẳng nguồn người. Nà quan có bỏ tác quyền tỏng, nà có tác bỏ tác quyền thả quần và chân khú khổ miêu ơi. Nà quan có mà đôi uống cái mài thùng tiền. Nà bao canh bỏ tác quyền tỏng, có đôi uống cái mài thùng tiền. Nà bao canh bỏ tác quyền thả quần và chân khú khổ miêu ơi. Là chưa có cơ hội lại có nhà. Ngày hạ bao dù uống cải mai trùng tiền cảnh bọt đạc quyểu trang quyểu trà quần và chân. Cô cổ mê ôi thì phải có niên bạc quản tiền. Đưa cái tí là ban dụ diện với ai. Đưa cái tí ăn quẩy ăn và mang bao đùn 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 rằng. Quát cắn trở lại nạt lại chân tử viên. Nà có khu mùng mương mà chú đà mương trang đam bố đam đạc vàng. Trong kéo nà còn ra đi là buôn bạc bánh vang dầu khẳng. Phú quỷ là con buồn bao bệnh thà. Hèn trang chẳng và em khỏi là con đi buôn bạc bệnh vàng. Dầu càng phú quỷ là bài hết chữ phú lý nhỏ quan. Là quan chân trở lại chân trở về lửa miếu ấy. Điện đất nhau ông cũng đi đào thang. Điện đất nhau ông cũng vàng đau bỏ. Là chân thầm thử vì tuổi nào ấy thầm thử vì thang. Mang bộ đùn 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 răng. Nhau ông trương lý bị thang lý ăn bọc à miệng nắng quản khẳng nắng chú biệt thôi làm lén hồ. Mong mong chậu đường là đi vào ăn đất cuốn đi đào thang nhau. Là quan lý mà đôi bốn mai nắng thủng tiền bao canh bỏ ta quyền lòng. Bao canh bỏ ta quyền trà lửa vân và trận cú phổ là mê ôi. Vì con hải coi tì em khỏe em và mai lại liên răng chủ chủ đúng đúng ngủ nổi. Chờ chờ đúng đúng ủn hà đi bảo bác á mình đang quản khẳng năng chúa biết thầy ưu cầm. Thầy có đá có dũng có ma bỏ tác chẳng còn thầy đôi ủn mày tôm tiền là cảnh bỏ tác. Chẳng còn vong tim mày củ lùn đã đang tạm nỉ là chào. Ủn cái mày đang ủ hò mày ngay đi bác á mình đang quản khẳng năng chúa biết thầy ưu.
นายหูยาดูก็ไม่ให้กักกินก่อนหาวิวเตียงตัวลุงอุ่นหอยตัวมืออุ่นหน้าจอดเจนตั้งตัววิถุนจะให้ตั้งตัววิเตียงใส่หุ้มไก่ไม้ตู้เตียงที่เบาแข็งปอดตักวิลตังแข็งปอดตักวิลตังมายองยองบ่รังมองมึงปอดดอบ่เมืองวางชิงจังวอลใบในหุ้มไก่ไม้หุ้มควัดนางควันอือควันทงเตียงหลังลุงหลังกลองทงแข็งปอดตักวิลตองวิลทามิวทางไงบ้าถั่วบ้านไทยลังบากไปปัดเนียนบากไม่พอบ้าตัดบ้านไทยไปปัดเนียนบางดีกว่าบ้าดีเนี่ยปัวชุดเจียงจูนอยังจางยังควายยังว่าไม่ลายเลียนรังถั่วลุงอุ่นหน่อยต้องเบยอุ่นหน้ายังจัวก่อตัวยังจัวก่อหญ้ามารังอุ่นไก่ไม้ถุงเตียนอยากแข่งปอดตาเปลือกอยากแข่งปอดตาเปลือกตาบนว่าจำคุ้มคู่จะจัวก่อตัวหอยลายก่อหญ้าอาดีใจยังบ่าวถั่วบันจังตังบากบันไตตังงานตังงาใจยังบ่าวหัวปอดตากมาฟ้าดิ่งไม่คงไว้อุ่นด้วยชื่อนออุ่นกายไม้ทุ่มเตียนไม่ไหลเรียนรังสอบนู้นยังมวยต้องมวยยังอานี่รับปออุ่นกายไม้นั่งอุ้มว่าไม่ไงนี่ยังมวยนี่ละยาอุ่นจังหลีบีทางอันบอกอาไม่นั่งควันคางนางจั่วเวียดมอลวงเจ้าเรื่องถอยลำเลียงลุงอันเบาดัดตุ้นดีดาวทางหน้าควันจ้าดวงลิงไก่กาไก่เฮาดีเบาหน้าลาปอตาเปลือกทองหน้าถึงปอตาเปลือกตาเบานี้ไงเอาเบาตังนี้ไปจำมาชูเจียมหมูโวยไงเจ้ากอกตัวขอหน้าหุ่นเต็งตัวหุ่นเต็งหน้าให้ทั้งไฟด่าบ้าด่าใหม่ไอ้ดักไก่ดักควันบ่าวอยู่หุ้นไก่ไม้ต้มเกียนไม่อ่านบ่าวปอตาเปลี่ยนทองไม่อ่านบ่าวปอตาเปลี่ยนตาอย่างโน้ยดูนดูนดูนดังไข่ตียังคอยยังว่าวัดจันตุลายใส่จันตุวิลกุ้งวงเมืองหมาจูดาเมืองทางดาวบูดังดังจังเปลี่ยวโน้ยเวลิงกุ้งเป็นยาไทยกุ้งจังยาไข่ตีไต่กาจังอันบาจูกำดักหนักงัดกำเมืองไม่ลายเดียนรังถงลงยังหอยถงมือยังอาอย่างยาบอดีจีบอดีควันบากใบบางบนพุ่งใบเหลาบอดีอันกลุ่มดาวเอาจูตัวร้ายไปวิลอย่าไปลองก้อนไก่ก้อนไม้อย่างให้บอยาอันกลุ่มอังตากยังหอยข้าจียังควายยังว่าไม่ลายเดียนรังถงลงหอยถงมือยังอาอย่าควายใจยังจิ้มควายกลุ่มที่อันลูกขาอุ่นเลยอย่าควายใจยังจิ้มควายกาจะอันดูดังอย่างดีจังคือโกงอันลูกคุ้งหวัดงานอย่างดีเคยก็ผู้มุ่งมังหมาชูดาเมืองทางดำโบดำดาบางจังแถวดูหน้าควันดีเบาก็ได้ดวงดำใบกันหน้าควันเจียนทั้งตัวเวทถอยไหวทั้งตัวเวทียงหน้ารังยาองค์เจียงหลีบีทางเลี้ยนบักอาเมืองน้ำก่อนข้างนางจัวเวียดโทษลำเลี้ยงลงอุ่นเอ่ยเมียวหน้าบ่าวอันดัดมังเจ้าเหลืองหน้าควันลาเต็งปอดตาเปลี่ยนตาถึงปอดตาเปลี่ยนตาวันว่าจำผู้ขู่ดูหน้าควันเลยมาโดยอุ่นกายมาถึงเขียนที่บอกเต็งปอดตาโทษลำเลี้ยงลงหน้าหน้าอยู่ตัวจะบอกบอกงองไม่งาด่าควันนี้คงไหลตามความอยู่ตามตามตากตากรักตามตามตามชื่อน้องเชื่อกอบตัวขอย้ายยังก็หนาวดีจุ๋ยว่ายุ่งไปด้วยตายอยู่ก่อนอุ่นเลยพระจีย์ยังควายยังว่าไม่ลาเลี้ยงดังถึงลุงอุ่นเลยทั้งเลยอุ่นหน้ายามดังอยู่ได้เขาก็ดังลุงลุงลาในตาปอดว่าขอมาต้องล้างสังเวียนในตรงหน้าเพื่อมาอุบไว้เลยเดี๋ยวนอพระจีย์อุ่นใจบาจูกำลังนั่งหลับต้องไม่ลายยังดังน้องยังอุ่นทั้งเลยยังยาจีอุ่นถูกใจจีอุ่นใบเฉยจีลอยคำตั้งไม่รังปุ่ยรังก็ว่ามีตุ้งตุ้งยาตีหัวไม่ไงตีหัวไม่ไงยังหุ่นจูนอหูยายังนี่เลยบีนายังดีดีรับบีเลี้ยงบนต้นแก่หนักฟันยันบอลปุ่ยแข็งไม่จวนอย่างห้อยเตียงหัวห้อยลายเตียงหน้าปุ่ยเตียงหัวหน้าจ้าจีตึงมายาตุ้งยังหายไปจียังควายยังมาบังดูตุ่มควันบุกุนดูมีน้ำยาบาลาจุนไม่ลายเดียนรังจวนลงกว่าหน่วยของมือก่อนหน้าควันนี้บูดีลีเบดีทิ้งควันไหนอย่าดึงต่อลาบ้าเราดึงนับควัน
ยาลามูจังตาละบาจังกาลูกปุ๋ยแล้วไว้ด้วยกลุ่มไว้กล่าวเจ้าบุญเจ้าเมย์กุ้งไว้ก่อนเลยคือมาเลี้ยงบุญจ่าเฮ็ดมาที่บุ้งกาขี่เลี้ยงบุญเลี้ยงเมย์จ่าเฮ็ดมาที่บุ้งนางเลี้ยงต่างมาตกแล้วเขาเจ้าบุญเจ้าเมย์กุ้งไว้เหยหลายก่อนเลยนายพระที่ยังคอยยังมามาเลี้ยงกุ้งตุกมังบุญก็ลุ้นถ่องลูกบุญทั้งเอ่ยบัวเอาดาก้อนนี้ที่ดาก้อนนอนหายอันเกลือกี่รอบหัวเอ้ยดีรุ่งดีหนุ่มตาดวงตาดวงน่ะถุยถุยบังลับป่าเวียนเกลือเวียนยาถุยบูดามียาอุ่นจูนวาเนื้อบูดินจันเจอหน้าหน้าดีรุ่งดีรุ่งน่ะช่วยบูดูมีเวก้อนเบาง่ายง่ายนายลูกปุ๋ยน่ะก้อนเมียงไก่กาไก่มาลูกก้าน่ะก้อนเมียงไก่เจี๊ยดไก่ขาวลูกกลมด้วยเราน่ะทั้งเราชมเราหุยปลาลูปลาลูทั้งโดยดุงเจ้ามาไม่เลยกายตีหุ่นไก่ไม้ควันอ้วนไม่หลายเรียนรังถ่องลูกไม่เลยทั้งเลยบัวจอกควันบีชินตาบุญคงมายังเอาหลังจอกควันชินยังเอาบุญเอาว่าควันดูเตียงยังไก่เหล่าควันดูเจ้าควันยังไก่ด่างบุยควันชิมจงเลยจอดลูกดาวเลี้ยงหนอนปีหยัดเลี้ยงควันเวลต่อราพออยู่งานรัวปุ๋งควันบุ้ยเอาเจอควันอ้อยลาบาจูกล่อมดัดบุ้ยควันอ้อยลาหมังยัดหลังเอื้องกล่อมเปลือกควันที่ดูงที่ดูตัวควันให้ปังบุ้ยดาควันเวลดิ่งตัวดิ่งยาควันให้ตัวตัวบังนาป่าควันตัวให้บูดามียาอุ้นจูนวาเนื้อบูดินจันบุ้ยอาดูขุยควันขนแมงไก่มาดูกาควันขนแมงไก่เจ็ดไก่เก่าดูกลมให้เราควันร่างเราควันเราหุยหูดูบุยจันควันนั่งดูดูจ่อมาควันเบลุ่มเบลุ่มควันปังไก่จ่อควันหอกไก่แมวควันเจ้าอุ้งเจ้าเปลี่ยนเพื่อจ่าเถียงหนังปังบุปังเบมัดลาดีไม่บุยหูตรังเกลือมีตรังยาไม่ไหลเลี้ยงดังถ่วงลุ่มควันหุยต้องบุยควันนะควันในบูดีเลควันในเบดีทิมควันไหนว่าไงบูรับเมียเลี้ยงบูแจ้งนะควันเบียนล้านบูบูดีแก่นเวดีจวนจ่ายาเต็งบ้าจูกล่องดัดควันเอ้ยเต็งหมังยัดกล่องหลงกล่องปุ้ยยาดึงเก่าเวลูบอกควันเอ้ยอาพ่อแม่ไงตีถุงลูบูต้มบุยบัวยังไข่นายจอดาบายังบ้านายจอดาไม้บูเอ้ยฮะจากควันเจ้าควันจาตาลุยตาเถียงบูตองก็มีตองยานั่งอยู่ในนาคอกำดูกูกำยาบุยเจอควันอันไหลอยู่ในตองยาควันไอ้หนุ่ยกาเจียงปุยควันดีดวงดีดูควันไอ้ปังบูยุ้งมีเป็นควันเบาง่ายควันเวลินลุงกงยาบุยควันไอ้ตุยตุยบังลาป่าควันบังตุยบูดามียาอุ้นจูนวาเนื้อบูดินจันจื้อนอเออจากวานจินหัวบูเกช่างทุกเลี้ยงยังไก่เหล่าควานจินบูว่าไม่ไงนี่จินเอาเรียกเลี้ยงยังไก่ดังจะลูกดาวเลี้ยงจะควานวิลกระดาพอหยุ่งหมดตาดีไม่บุยพอจียังไข่ยอดาอันบ้ายังว่ายอดาอันใหม่อันไก่อันควานเดือว่าไม่ไงตีบ้าจูกองดอดปังยัดกองเมืองอย่างเลี้ยไทยวังเจ้าเจ้าไทยวังจ้าน้าเลยลาเถียงบุ้งอันงันได้บุ้งอันงันน้ำบุ้งตำบุ้งดัวดูลายจากบ้าเงยครับเหตุการณ์ขวงหยงดมจะมังคุยคุยกุลไข่เอาไม่ไงนี้ถ่วงลุงกุลไข่ฮ่าคือไม่มาดีมีออกมาอ่อนเอ้ยจันกาหนังอ่อนเอ้ยจนกาลุกคุยมวยกองบุคาเวลดมนำดำตาคุยป่วยกองตาปักคุยดอนดำอุตังบุญกลางงานลังอุไรจะมาเวลก่อนาพออยู่หมดลาดีไม่ง่ายนี่นายอ้อไม่ง่ายตีตวงลุงตวงบุยมีอุยตวงบุยอาเมียอาอุ่นไก่ไม้ก้อนวนนับถ่วงอังขวงยงดูนับเวทกันน้องอาบุญดำใจใจดับเบื่อไม่ง่ายนี่ก็ไม่ขาดเวลดำใจใจดับจะมาเวลก่อนาพออยู่ดินตากเบื่อไม่มาดีปูนี้มาลายออกไงดีกว่าปูผงตากเอาไงดีกว่าตากปูเบื้องหรือปูตากอันนั่งหรือไหนเวลเขาเจอน้องหรือจะมาเวลเขาได้พอหยุ่งอันรัวปูควันหายตีอ้าไม่ไงนี่อุ่นไก่ไม่ควันควันบาจูกล่องดัดมังยัดกล่องเบื้องหนาควันลิหาจอตกดาวเตียงร้อนเปียกยังไก่ฉุนยังติงจ้าไก่ลาวเอาเป็นยังไก่ดังหนาเวลเขาได้พอกูรัวปูควันมาไก่บุ้ยกุ้ยเวลเจียวเออไอ้ตีดุนดุนดุนร่างเอียงข่อยด้านบ้าอย่างว่าด้านไม้มีอุ้ยหน้าควันดีเจยบุ้งยุงว่า
จอยอุ่นกายหมายทุ่มเตียนไก่ปอตากเกวียนทองยุงอุ่นกายหมายทุ่มเตียนปอตากเกวียนท่าวนว่าจนผู้ปูเนี่ยอุ่นจึงลีบีทางลีอันบอกอาเมงนางก่อนขังนางจัวเวียตะมีโอยเหลือไรที่ดูดาวไข่นออุ่นไข่ยังจังยังยังไข่ยังว่าควันจันทร์ตัวลายไหลจันทร์ตัวเวลโตกว่าบ้องลายถ่วงลุงอุ่นเลยทั้งมืออุ่นหน้าอุ่นกายหมายทุ่มเตียนยังเวลาบ้านมาเห็นเวลาไก่ได้ก่อนด้านบ้านใหม่ด้านไก่ก่อนควันจันทร์ตัวลายไหลจันทร์ตัวเวลาอยู่ก็ไม่ไงครับอาดูตาไหนขันเก่าไม่ไม่หูเจอน้องลายหูยังเอาไม่ไงกับดูยังช่วยติงตัวอยู่ติงอาเบียหุ่นกายไม่ทุ่มเตียนจะใจยังเบาถั่วจันหลังบักทั่วบางไก่หลังอ่อนหลังหายังผ้าบ่าอ่องรัวจวกตักจะหน่าไม้ตั้งไม้นาเบียอุ่นหูยคอยตีช่วยติงตัวหูยุ่งติงงาตัวยังคอยยังเบาตัววิกัวยุงเตียงอาเบี้ยอุ่นใจใหม่ทุ่มเตียนนาไก่ปอตาเปลือกต้องนาไก่ปอตาเปลือกตาวันมาจนกูปูละมิวนาควันลายเลียนร่างตัวลุงตัวมวยดิโอยตัวมวยอาตาไหนบีอาคนละหลานนาไม่ไงตีอาตาตัวไม่ไงตีตั้งอุ่นเหยลายต้องนาเรายังช่วยติงตัวยุงติงหญ้าไปอุ่นกายมาถุงเตียนนารังมอยเมืองมีเมืองทางเหนือเจ้าก่อไม้ไก่เจ้าก่อหุ่นมาผู้บ้านบ้านข้าถุงตัวเปลือกน้องบ่าวข้าถุงตัวเปลือกถามิวมาบ่าวข้าถุงในตัววันว่าจันทร์ผู้ปูเจ้าอุ่นกายมาถุงเตียนเออเจ้าอุ่นกายมาถุงเตียนนักแข่งปอตาเปลือกน้องนักแข่งปอตาเปลือกถาจะเดือเมืองทางเจือก่อมากก่อไม้เจยชัวอยู่เจียนเจียมเจียนไว้บุตรเก่าลูกเก่าตายเก่ามันเก่ามันเก่าอันเก่าลาเก่ารุ่งก่อนเดือบันไม้เก่ารุ่งก่อนไก่เลี้ยอุ่งมิ้วนาถุงเต็งชัวเปลือกล่องนาถุงเต็งชัวเปลือกถ่าเอ้ยจันกู้กูมิ้วเจ้าอุ่นไก่ไม้เมืองทางที่บ่าวใบลูกเจียงเฮาดีมาต่อไปไล่บาเดือเจือก่อไม้เบ้าเก้าอันไม้ไก่เจือก่ออุ่งบอกเก้าอันอุ่งเฮ้ยนายเฮ้ยขอไม่ไงครับกินเก้าฮ่าตาเวลไงถ่วงลงถ่วงมวยไม่หวยถ่วงมวยไม่ฮ่านายเฮ้ยขอไม่ไงครับกินเก้ามีควันเวลไงขอไม่จะได้ลองอยู่จะดูลองถ่วงไม่เฮ้ยเออไก่ตีดัวเมืองทางเลี้ยนบ้านไม้ไก่เมืองทางเลี้ยนอุ้งเดือดรุ่งยุงที่ก็รุ่งก่อนดัวจังกลมฟองไก่ก็รุ่งก่อนไก่จังกลมฟองกลองเฮ้ยน่าถึงงานตัวเปลือกล่องเปลือกตาไม่เฮ้ยน่ามาเมืองตุ่ยมาเกี่ยจันทร์ปลาวีดำช่วยบ้ายุงไม้ช่วยไก่ยุงก่อนยังคอยด่าบ้ายังว่าน่าไม้น่าไก่น่าควันเฮ้ยน่ามาเมืองตุ่ยมาเธอเวลไงฝังฝังเพียนาควันเวลมู่ไงตานบานกุ้งเพียบัวไงต่างมิ้ยนาบูรังเวลไงยาวมิ้ยไม่บูดาวเวลไงไม่ให้อือมังนามองมองตัวมออย่าเล่าเกี่ยเชียนเต่าวีกุ้งจะมีอันยังเกี่ยเชียนยังคอยดาบ้ายังว่าดาไม้กี่จะมีอันยังเกี่ยเชียนกูมาละใหญ่มิ้ยเดือจะกำลังอยู่จะดูลองทวงเขาไม่ไงกากกินเขาวิ่งไงมีเดียนกุ้มก้อนันบุญเหาเดียนกุ้มอ่องราวก้อนันบุญยุกเกจันต่อวิวิดาหมอเมืองเมืองไอ้กะลูด้วยตีมิวหน้าหมอเมืองตุยหมออู้งันหน้าไว้มวยมีวัดจันหลิงจวงหลวงจันเลี้ยงเกี่ยวไตดูอินเลี้ยงลายตัวบากไปบากอินเลี้ยงลายตัวอุ้มแล้วฉุงเอื้องเหียนคอยมิวอาตาในจับจ่อยไก่เมียงอันตู้อันนางดามองมองตุ่ยมองั้นอย่าไว้มังงั้งมังไม่ดูนอกมังงั้งดูไม่รุ่นหูกูเมาเคยไม่ก็หนาวนี้นอกก็จูนอก